บ่ได้บวชเข้ามาว่าสิให้มาเล่นเด้ แต่เป็นเณรขาดทำวัตรอยู่สองเทื่อหนึ่งเด้ แต่เป็นเณรน้อยอยู่พู้น แต่อยู่วัดสุวรรณวาส ขาดทำวัตรอยู่สองเทื่อ ถืกตี บ่ขาดอีกเลย ล้างถ้วยล้างจานตะกี้ มือเป็นขี้หิดเบิด ธรรมดาบ่ แต่มันเป็นวัดอำเภอเนาะ พระเณรเฮ็ดเองเบิดทุกอย่างเด้อ สองเทื่อเท่านั้น ยังจื่อได้อยู่ เทื่อหนึ่งบ่ถืกจับได้ เทื่อที่สองถืกจับได้ ว่าบ่ไปทำวัตร โอ้ย บ่ต้องห่วงแล้ว หลวงพ่อใหญ่ หลวงพ่อเสือฟาดเอา เข็ดหลาบเลย อยู่หั่นถึง 3 ปี บ่เคยขาดทำวัตรอยู่สองเทื่อ แล้วก็จั่งไปอยู่หม่องอื่น บัดนี้จั่งเป็นบ้านดอนกอย บ้านอื่นๆ อีก เป็น 5 ปี ประมาณนี้แหละ สิค้านกะสึกตัวยากนะ พาหมู่เฮ็ด คิดว่าหัวดีสิดีบ่ มันบ่ได้ดีเด้ สึกอยู่บ่ ฮะ อยากสึกก็สึกตั๊ว จะพาหมู่เล่นไหม บ่ได้เอาผู้ใดมาเอาอกเอาใจไผเด้ มาให้ฝึกวินัย มาให้ฝึกความอดความทน ความพยายามตั๊ว อยู่นำพ่อนำแม่ พ่อแม่เอาใจ มาอยู่นี่บ่ได้เอาใจ บ่ได้เข้มข้นอิหยังเปล่าปานนั้นดอกเนาะ แต่ปฏิบัติเอา เอาเอง เจ้าของ เจ้าของไปบาด เฒ่าพระ เณรตะกี้มันบ่ได้เป็นเด้ เก็บไม้ เก็บนอน ปัดกวาด อุปัฏฐากเด้ อุปัฏฐากพระ บ่ได้แม่นสบายแบบนี้ บาตรตะกี้ก็บ่ได้มีสายพายเด้ บ่มีเด้ ถลกบาตร บ่มีสายพาย ไปจั่งซี้เลย โอ้ย ทุกข์ทรมานกว่านี้อีก นี่มันสิจักแม่งหยัง เวลาเขาเจ้าใส่ข้าวฮ้อนๆ ก็ฮ้อนอยู่หั่นแหล้ว ธรรมดาบ่ อุตส่าห์เฮ็ดให้นำดีล่ะ ไปอยู่หม่องมันลำบากโลดไป ก็เพราะว่าเฮาเคยลำบากมาก่อน ก็เลยบ่อยากให้ลำบาก บ่ได้แม่นฮักสูเด้ กูบ่ฮักแม่งจักคนเด้ เจ้าของบ่ฮักเจ้าของเอง นั่นแหละ เสียงหยอกกันกิ๊กแก๊กกิ๊กแก๊กอยู่หั่น คือว่าจักหยังอีหยังนี่เนาะ จะอยู่โดนเถาะเนาะ จั่งซั้นเถาะ แต่เฮาอยู่ในวัดสุวรรณวาส 3 ปี ขาดทำวัตรสองเทื่อ เทื่อแรกถืกจับบ่ได้ เทื่อที่สอง เบ้ย อย่างเจ็บ ไปยะ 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 มันธรรมดาบ่ หลาบเลย นั่นแหละ แล้วก็บ่ได้สบายแบบนี้ บ่ได้เป็นแบบนี้ดอก แนวอยู่แนวกินก็บ่ได้เหลือเฟือแบบนี้เด้อ จั่งซั้น ก็จื่อไว้ ถ้านั้นก็ออกไปด้วยความเต็มใจโลด บ่ได้มาเอาใจ จักว่าล่ะ แต่นั้นมีคนเอาใจแล้วหยามเด้ อยากแอะแอะแอะแงะ มันบ่ได้วิเศษเด้ สิบอกให้ เบิดนั่นแหละ เห็นเขาเอาใจแล้วสิเอาแต่ใจ มันบ่แม่นเด้ สบายสุดแล้วละอยู่นี่ บวชนี่เฮามารักษาพระวินัย ถ้าผู้ใดรักษาพระวินัยได้แล้ว โอ้ย มันมีชัยไปเลยครึ่งแล้ว บ่เฮ็ดหยังก็ได้ ว่าแต่เฮ็ดนำพระวินัยเบิด บรรลุอรหันต์เลย อ่านเบิ่งดีๆ เด้อ อ่านเบิ่งดีๆ มันติ่งไปก็บ่ได้ ใจคิดก็บ่ได้ โลภะเนี่ย ใจคิด ถ้าหยุดใจคิดออกได้แล้ว โลภะก็บ่เกิด โทสะก็บ่เกิด โมหะก็บ่เกิด หั้นตั๊ว ถ้าพระวินัยตั้งอยู่ พระวินัยก็คือมรรค มรรคผล ผลก็คือนิพพาน ก็ตั้งอยู่เหมือนเดิม จั่งซั้นแหละ จั่งว่าถ้าเฮาเฮ็ดไปตามพระวินัย รักษาใจตัวเดียว แค่ว่าบ่คิดนั่นนี่นะ มันก็ค่อยๆ เองดอก ทุกๆ องค์ล่ะ เป็นหยังคือให้อ่านอริยวินัย อริยะนี่แปลว่าผู้ไม่เบียดเบียนเด้ อรินี่แปลว่าหยัง อรินี่แปลว่าศัตรู ศัตรูคู่อาฆาต ยะมา คำว่ายะน่ะแปลว่าญาณ รู้เท่าทัน ศัตรูคู่อาฆาต ก็คือรู้เท่าทันใจของเองนั่นแหละ นี่ต่างหาก ยะก็คือมาจากคำว่าญาณนั่นแหละ เอิ้นอริยะ ผู้ไม่เบียดเบียน ผู้ไม่ประทุษร้าย เอิ้นอริยะ มันวินัยคือข้อวัตรปฏิบัติของอริยะ ของผู้บ่เบียดเบียนเด้ ซั่น แล้วก็แค่ว่าหาเครื่องอยู่แห่งตน มันทั้งพ้นไปดอก บ่ต้องเอาหยังเข้าอีก บ่ต้องเอาหยังออก บ่ต้องเอาเข้า บ่ต้องเอาออก อยู่แต่เฉพาะพระวินัย แล้วก็หาเครื่องอยู่นั่นแหละ บางคนก็อยู่กับลม บางคนก็อยู่กับจุดอุณาโลม หรือความรู้สึกในกาย เฮ็ดอยู่แค่นี้ ใจบ่คิดบ่นึกแล้วมันสิไปไสวะ คำว่าอนิจจัง ทุกขัง อนัตตา ผู้ใดก็เข้าใจเบิดแล้วล่ะเดี๋ยวนี้ เหลือแต่ว่าเฮาสิอยู่แบบใด สิอยู่แบบประคองชีวิตไว้แค่ซ้ำตายนะ นั่นแหละ ถ้าฆ่าตัวตายมันก็ห้ามแล้วเนาะ ตะกี้เพิ่นบ่ได้ห้ามแหม พระโคติกะตัวเป็นต้นบัญญัติ เป็นอธิกามิกะบุคคล เรียกว่าบุคคลต้นบัญญัติ กับหมู่เหล่าบริษัทบริวารเพิ่นเอง ฆ่าตัวตายเป็น 500 พุ้นตั๊ว จ้างผู้อื่นนำละว่าฆ่าตัวตายก็เลย จ้างพราหมณ์ผู้หนึ่ง แถมซ้ำถืกมารเข้าสิงอีก พราหมณ์อันนั้นก็ดี บอกว่า ท่านได้บุญแล้ว แถมซ้ำได้อยู่ได้กินสุขสบาย ได้ทั้งผ้า ได้ทั้งบาตร แล้วก็ได้ทั้งของชำร่วยต่างๆ เฮ็ดโลด เฮ็ดโลดนะ เพิ่นก็เข้าใจว่านั่นก็เฮ็ดล่ะ ภิกษุบางหมู่เหล่าก็จ้างเขาฆ่านั่นแหละ แต่ว่าเพิ่นเข้าใจในอนิจจังอนัตตาเป็นแล้วแหละ ทรงฌานเข้าฌานหยังก็ว่าไป แต่ยังว่าชีวิตที่เหลืออยู่นั่นน่ะ เฮาจะต้องสร้างความดีให้กับตน ใช้ชีวิตที่เหลืออยู่สร้างประโยชน์ ที่จริงคำว่าสร้างประโยชน์นี่ แค่เฮารักษาพระวินัย มีข้อวัตรปฏิบัติอันใดก็เฮ็ดไป นี่ก็เป็นประโยชน์แล้วเด้นี่ โห บ่ธรรมดาเด้ประโยชน์ ประโยชน์ก็คือการรักษาพระวินัยนั่นแหละ แล้วผู้อื่นเห็นก็สงบเสงี่ยมเรียบร้อย บ่ปกบ่พร่อง การกินการเดิน การไปการมาจังซี้ มันก็สวยงาม แน่ บุคคลที่บ่ทันมีศรัทธาก็เกิดศรัทธาตั๊ว บุคคลที่ศรัทธาอยู่แล้วก็ยิ่งๆ ขึ้นไปอีกตั๊ว เป็นการรักษาพุทธศาสนาไปในโตอยู่แล้ว จึงว่าเฮาเฮ็ดเฉพาะเฮาเองโลด บัดนี้ผู้อื่นมาเห็นไกลๆ จังซี้ รู้สึกว่า เป็นตาไปฝึกหัดนำ เป็นตาไปปฏิบัตินำเด้ สิว่าไปตั๊ว นั่นแหละ สร้างประโยชน์ ประโยชน์เจ้าของเองนั่นแหละ ที่จริงแม้นเฮาบ่หวังประโยชน์ มันก็เป็นประโยชน์ มันก็เลยเกิดกลายเป็นประโยชน์ผู้อื่น แน่ นั่นแหละ เฮ็ดไปเถอะ บ่ต้องไปจำเป็นต้องไปอธิบาย ขยายความอิหยังให้ผู้ใดฟังดอก ว่าเจ้าของปฏิบัติดีหรือบ่ดีนั่นน่ะ เสียเวลา เสียเวลาสร้างประโยชน์ บ่จำเป็นต้องอธิบายให้คนพาลมาเข้าใจดอก มันบ่เข้าใจหยังจักอย่างดอก ยิ่งประเภทเทิงพาลพร้อม เทิงอนันตริยกรรมพร้อม มิจฉาทิฏฐิ อนันตริยกรรม จบเลย บ่อาจสามารถสิทำความเข้าใจให้บุคคลทั้งหลายที่มันเป็นแบบนี้ได้เด้ คนที่ยุยงส่งให้แตกแยกกัน คนที่ยุยงให้คนในบ้านแตกแยกกัน เอาแบบมันก็ยุยงให้พระวัดนั่นผิดกับพระวัดนี้นั่นแหละ อานันตริยกรรม จะไปอธิบายหยังเขาฟังได้ พวกนี้โคตรหนาเลยเด้ หนาคัก บ่แม่นธรรมดา ปัญญากระทึกหนากันหนา พวกนี้บ่อาจสามารถปฏิบัติธรรมบรรลุอิหยังได้ดอก บ่อาจสามารถเลย นั่งสมาธิก็บ่ได้พวกนี้ เป็นฮึดๆ ฮัดๆ อยู่ผู้เดียวก็เป็นฟึดๆ ฟัดๆ เป็นอึดๆ อัดๆ เป็นฟกๆ พุ่นฟกๆ พี้ ต้องหาคนคุยทางเลว คนพวกนี้เด้อ พวกอานันตริยกรรม ซุมื้อนี้ทำง่ายที่สุดคือการยุยงสงฆ์แตกแยก นั่นแหละ คำว่าสงฆ์ก็คือคนหมู่มากนั่นแหละ สิมีอิหยัง บ่หาแต่ว่าอริยสงฆ์ดอกนา คนหมู่มากแตกแยกกัน เกิดความเข้าใจผิดซึ่งกันและกัน เกิดรังเกียจ เกิดเกลียดชังกัน นั่นแหละ เรียกว่าสังฆเภท เด็ดขาด พวกนี้ห้ามมรรคผลนิพพานในชาตินี้แหละ สิ่งที่ห้ามนิพพานนั่น พยายามฆ่าพระพุทธเจ้า ฆ่าพระอรหันต์ ฆ่าพ่อฆ่าแม่ แล้วก็ยุยงสงฆ์ให้แตกแยก ห้าอย่าง นอกนั้นบ่ห้าม หมายถึงว่าพวกเฮาเฝ้าระวังว่าไผสิเฮ็ดจั่งใดก็แล้วแต่เพิ่นโลด เฮาก็เฮ็ดเอาแต่เฮา แล้วเฮาก็บ่จำเป็นต้องไปอธิบายว่าเฮาเฮ็ดจั่งซั้น เฮาเป็นจั่งซี้ดอก เสียเวลาสร้างประโยชน์อีหลีเด้ บ่ต้องไปแนะนำแบบนั้นแบบนี้ดอก คนหาเรื่องก็ย่อมหาเรื่องอยู่แล้ว บ่หาได้เรื่องหนึ่งก็หาเรื่องหนึ่ง หาไปเรื่อยๆ เด้ มันจื่อความเก่าบ่ได้ดอก คำเว้าหน้ากับคำเว้าหลัง จื่อบ่ได้เด้ บ่คือคนที่มีสัจจะ คนมีสัจจะนี่ 10 ปีก็เว้าอันเก่า 20 ปีก็เว้าอันเก่านั่นแหละ บ่คือคนบ่มีสัจจะเด้ คนบ่มีสัจจะนี่ ตั๋วใหม่ไปหน้า หาเรื่องไปเรื่อยเด้ พวกอานันตริยกรรมมันเป็นจั่งซั้นแหละ บ่บาป แต่ฆ่าพวกจั่งซั้นก็ดี บ่บาปดอก ได้บุญพร้อม มันจั่งสิบ่ได้ไปสร้างความเสียหายให้แก่ตัวมันเอง เป็นอันดับหนึ่ง ให้กับผู้อื่นอีกเป็นอันดับสอง ผู้อื่นคอยตามไปนำเด้ ตอนนี้เห็นว่าคบเทวทัต อชาตศัตรูคบกับเทวทัตอีก เป็นจั่งซั้นแล้ว หลงฆ่าพ่อเจ้าของซ้ำ แม่ก็เลยตรอมใจตายไปนำ แม่ก็ตรอมใจตายเด้ นางวิเทหิ วิเทหิ แม่เพิ่นนั่น จักว่าล่ะ จั่งซั้นแหล้ว แล้วก็พวกที่หลงผิด ที่ถูกเกลี้ยกล่อมไปนำ ยังตกค้างมาเท่าซุมื้อนี้เด้ คือหลวงปู่ หมู่อันหลวงปู่ชอบนี่นะ หมู่หลวงปู่ชอบนี่นะ ตกค้างมา โอ้ย เสียเวลาขนาดเลย พระโมคคัลลากับพระสารีบุตรไปนำเอามาตั๊ว หลวงปู่ชอบ หลวงปู่แหวน หลวงปู่หยังละทั้ง ลืมชื่อแล้ว หลายองค์อยู่เด้ล่ะ ไปเห็นผิด เดินทางไปนำเทวทัตนั่นนะ โอกาลิกะก็พอแฮง เห็นบ่ล่ะ ยังอยู่ในมหาอเวจีมันเด้อเลย โอ้โห นานอยู่เด้ แต่ว่ามันนานอยู่ แต่ว่ามันก็บ่เป็นต้นนะ บ่คือเทวทัต เทวทัตเป็นต้นหมู่ หัวหน้าหมู่ อชาตศัตรูก็วางหมื่นพระพุทธเจ้านี่แหละ จั่งสิขึ้น เทวทัตก็วางแสนพระพุทธเจ้านี่แหละ จั่งสิขึ้น โอกาลิกะนะ แต่ว่าเบาอยู่ มันเฮ็ดนำเขา มันเบาก็ว่า มันบ่หลุดพันพระพุทธเจ้าดอก เทื่อสิขึ้นเนาะ แท็กซี่เอาบ่มึง มันจั่งได้เห็นพุทธเจ้าหลาย เห็นหลายได้บุญหลายบ่แม่นบ่ เนาะ นะ จั่งบอกว่าแต่ละคนนะ เฮาก็เทศน์ประจำอยู่ดอก ว่าอาเสวนาจะพาลานัง อาเสวนาแปลว่าอย่าไปเว้า พาลานังกับคนพาล อาเสวนาจะพาลานัง อย่าคบคนพาล อย่าเว้า อย่าสนทนา อย่าติดตาม แม้มีเรื่องฟ้าวหนีโลด คุยนิดหน่อย ทักทายพอนิดหน่อยแล้วหนีโลด อาเสวนาจะพาลานัง เฮามีจุดหมายเดียวเด้อ นิพพานเท่านั้น อย่างอื่นบ่มี คือบ่กลับมาเกิดอีกอย่างเดียว เฮามีจุดหมายเดียว วิธีปฏิบัติเฮาก็เฮ็ดอยู่วิธีเดียวนี่แหละ รักษาลมแหน่ รักษาความรู้สึกในกายแหน่นี่ มี เฮ็ดไปหั่นแหละ จนเท่าตาย บ่สิตายนั่นแล่นเข้าลมคือเก่าล่ะ คนใจสิขาดแหม คนเกิดก็เกิดนำลม ใหญ่มานำลมนี่แหละเนาะ บัดสิตายก็เบิดลมเด้ล่ะ มันไปไสเด้อเนาะ อึอะอึอะเข้านั่นนะ แต่ถ้าคนฝึกตนดีแล้วนั่น มันบ่มีปัญหาดอก ฝึกเจ้าของอยู่ตลอด คือพวกเฮาฝึกอยู่เดี๋ยวนี้นะ ดีบ่ดีเงียบไปเลยกับลม รู้จักบ่ล่ะ อย่าลืมเด้อ อานาปานสติ อานิสงส์ใหญ่ อานิสงส์มาก อานิสงส์สูงสุดเด้ บุคคลผู้ใดก็ช่าง ที่ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็น ดุจดังญาณ ทิฏฐธรรม เวทนียธรรม สามารถละความรู้สึก เวทนีน่ะแปลว่าเวทนา แปลว่าความรู้สึกนั่นแหละ ทั้งพอใจและไม่พอใจ แม้กระทั่งการอุเบกขา เรียกว่าวิทิฏฐธรรม ได้อรหันต์ในขณะที่มีชีวิตอยู่ พวกทำเต็มร้อย สิช้าหรือสิเร็ว ก็ขึ้นอยู่กับการเร่งของตัวเองนั่นแหละ พวกทำ 75 เปอร์เซ็นต์ ได้อนาคามี จักว่าล่ะ จังซั่นแหละ มันเป็นลำดับลำดับของมันอยู่ดอก อันนี้เว้าให้เกิดความเร้าใจ เกิดความมั่นใจ นี่เป็นคำสอนพระพุทธเจ้าเด้ ว่าเฮาบ่ได้เว้าเอาเองเด้ บุคคลผู้ที่อยู่ในลมหายใจนะ อานาปานสติเป็นเครื่องอยู่ เป็นวิหารธรรมนี่ ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ ย่อมมีผลใหญ่ มีผลมาก ทิฏฐธรรม เวทนียธรรม ได้อรหันตผลในขณะที่ยังมีชีวิตอยู่ โดยปัจจุบันชาตินี้ บัดนี้ถึงแม้นว่า นี่คือปัจจุบันชาตินี้ บัดนี้บุคคลที่ทำลดลงมาจาก 75 เปอร์เซ็นต์ ได้อรหันต์ในขณะที่สิ้นชีวิต ฟังดีๆ เด้อ ได้ตอนที่ยังมีชีวิตอยู่ดีๆ นี่นะ หนึ่ง ได้อรหันต์ในขณะที่สิ้นชีวิตพอดี นี่สอง อันที่สาม หากยังไม่ได้อรหันตผลในขณะที่สิ้นชีวิต เขาพึงเข้าสู่อนาคามีนะ เห็นบ่ล่ะ นั่นตัว อันที่สาม เพิ่นอาจสิบ่เว้าลงมา เห็นบ่ เรื่องน้อยๆ ก็พวกเฮาทรงฌานเจริญฌานอยู่นี่ เข้าสู่พรหมโลกเด้ พรหมโลกมันอายุยืน เฮาก็ฟังธรรมะ เฮาก็ฟังอยู่แล้วนี่แหม ฟังอยู่แล้ว แต่ว่าเข้าใจอยู่ กูเฮ็ดบ่ได้ เข้าใจบ่ล่ะ เข้าใจอยู่ กูหังเฮ็ดบ่ทันได้ได้ บัดนี้ก็เลยมีการทรงฌานเจริญฌาน ทำได้มั่ง ไม่ทำไม่ได้มั่ง แต่ว่าขณะนั้นยังมีผลมากอยู่เด้นั่นน่ะ จิตสุดท้ายมันยังมีดอก เครื่องสะกิดใจ ธรรมะเกิดเอง หรือเรียกว่าธรรมมันผุดขึ้นมาดอก ท่านผุดขึ้นมาบอก ให้คิดถึงองค์ฌานขณะจิตสุดท้ายแน่ มันก็ปึ๊บ ไปเป็นพรหมโลก หรืออาจจะได้สกิทาคามี หรืออนาคามี เอ้ย บ่แม่น หรือโสดาเด้ จังซั่น นั่นแหละ บัดเฮายังมีสิทธิ์ที่สิได้ฟังธรรมขั้นต่อไป คือว่าบางพวกก็ทันพระพุทธเจ้าองค์ใดองค์หนึ่งขึ้นมาตรัสรู้ เทศน์เทื่อเดียวบรรลุ นั่นแหล้ว บัดนี้ผู้ได้โสดาหรือสกิทาคามี อาจจะบรรลุอรหันต์ไปเลยก็มี หรือผู้บ่ทันได้ได้รัตนตรัย รัตนตรัยจังซี่ พวกตกค้างเทวดาหรือนั่นละ เทวดานี่ได้รัตนตรัย บรรลุก็มีเด้ แต่ว่าขยับขั้นขึ้นไปก็มีเด้ จากสมมุติว่าได้อยู่จาตุมก็ขึ้นไปดาวดึงส์ก็ขึ้นไปเรื่อย ขึ้นไปเรื่อย เลยไปก็มีเด้ แต่ว่าเพิ่นบ่ค่อยเว้า มันมีน้อย อยากว่าล่ะ เพิ่นเว้าอยู่เด้ แต่ว่ามันมีน้อย เว้าอยู่ เทศน์อยู่ เพิ่นบ่เทศน์หลาย เพราะว่าประเภทนั้นมันน้อย จั่งว่าให้ทุกคนมั่นใจโลด มั่นใจในตัวลมหายใจเจ้าของเองนี่แหละ บ่มีผู้ใดอยากให้ไผบังคับ ตัวเองต้องบังคับตัวเองตั๊ว นี่แหละคืออานิสงส์แห่งลมหายใจเข้าออก บัดนี้คนที่ปฏิบัติจริงๆ นั่นน่ะ ถ้ามันจับลมหายใจเข้าออกได้แล้ว เป็นแล้ว อาการปีติก็เกิด แม่นบ่ล่ะ นี่เฮาบอกเป็นอาการ เป็นความรู้สึก เป็นลำดับของมันอยู่นี่ บัดนี้เฮาใช้วิธีเทคนิคพิเศษ นักเลงสมาธิจริงๆ มันต้องพลิกแพลงแปลงเป็นแหม แม่นบ่ล่ะ ต้องพลิกแพลงแปลงเป็นเด้ เอ้า เพิ่นว่าข่มปีติเอาไว้ได้ เข้าสู่การบรรลุธรรมก็มี เอ้า กูก็คือบ่จับปีติเอาโลด แม่นบ่ล่ะ ฝึกอยู่แล้ว อย่าให้มันเข้าลึก บ่ให้เข้าฌาน หรือบ่ให้ปีติกล้าจนเกินไป บางทีเฮาปีติกล้า กล้าเด้อ บางทีนั่นขนลุกเบิดตนเบิดโตเลยเด้ ปล่อยไป ทั้งขนลุกเบิดตนเบิดโต ทั้งไห้ ทั้งมีน้ำตาไหลออกพร้อม อันนั้นเอิ้นว่ามันกล้าเกินไป เข้าใจบ่นี่ บ่ได้ข่มไว้ในระหว่างปานกลาง การข่มในระหว่างปานกลาง เวลาปีติมันเกิด มันเกิดขึ้นเลยเด้ บ่ได้จับลมก็ได้ แต่ว่าวิธีที่จะทำให้เป็นปานกลางได้ กลับมาลมปั๊บ มันสิผ่อนลงมา มันสิเกิดปัญญาในฌาน จักบ่ล่ะ ในฌานในสมาธิตรงนั้น เข้าใจบ่ นั่นแหละ คำว่าปัญญาก็มันพิจารณารู้แจ้งเห็นจริงตามความเป็นจริงของมันในระหว่างท่ามกลางนั่นแหละ คือนางอันอิหยังละ ลิลี่นี่แหละ แม่พระโสณกุฏิกัณณกะนะ ลืมชื่อละ นางลิลี่นี่นะ นั่นแหล้ว เพิ่นบ่ได้เห็นพระพุทธเจ้าเด้ เพิ่นสิไปออกลูก เข้าใจบ่ล่ะ ในขณะนั้นได้ยินเสียงเทวดาคุยกันอยู่เทิงหลังคา ได้ยินแต่เสียง เกิดความขนลุกสยองเกล้าขึ้นมา เห็นบ่ แต่ว่าเพิ่นข่มปีติเอาไว้ได้ แล้วเพิ่นก็พิจารณาตาม เห็นบ่ ปีติก็ยังมีอยู่ ฟังดีๆ ปีติก็ยังมีอยู่ ยังเป็นขนหัวลุกวืบวืบอยู่ แต่ว่ามันบ่แฮง เพิ่นข่มไว้แล้วเพิ่นก็น้อมระหว่างกลางๆ ถ้าสิตั้งใจฟังเสียงเลยก็เสียงนั้นดับไปหายไป ก็เลยมาอยู่กลางๆ ระหว่างปีติกลางๆ เสียงนั้นก็เลยชัด เสียงยักษ์นั่นน่ะ เหมาวตาคุยกัน เห็นบ่ คุยกันว่าพระพุทธเจ้าแสดงธรรมว่าแบบนี้ แบบนี้ แบบนี้ เขาคุยกันจบแล้วเพิ่นก็บรรลุโสดาบันนำหั้นนะ นั่นแหละ นั่งหลัง จำบ่ได้ดอก นั่นแหละ นี่แหละจั่งว่า ในมื้อนั้นถ้าสิเทียบถึงว่าในพระไตรปิฎกที่บันทึกไว้ นางอันนี้ เป็นฝ่ายผู้หญิงที่บรรลุโสดาบัน ที่พระพุทธเจ้าแสดงธรรมนะ ที่แสดงธรรมจักรในมื้อนั้น แต่ว่าบ่ได้ฟังจากปากพุทธเจ้า ฟังจากเหมาวตายักษ์ กับอันสาไตรคิรติยักษ์คุยกัน เทวดานั่นแหละ ยักษ์ก็ได้คุยกันแล้วเพิ่นก็เลยบรรลุนำ นี่คือผู้หญิงผู้บรรลุโสดาบันในมื้อที่พุทธเจ้าแสดงธรรมจักร ส่วนผู้ชายก็เป็นพระโกณฑัญญะ นั่นแหละ นั่นแหละคู่เพิ่น เรียกว่าคู่ตานานๆ นี่มันก็พรากออกไป หรือไปอยู่ได้กับผู้อื่น แต่ว่าล่ะ จั่งซั้นแหละ เขาเจ้าก็เฮ็ดมานำกันเรื่อยๆแหละ แต่ว่ามันพรากจากกัน เพราะพระอันโกณฑัญญะอันเพิ่นส่วนมากก็ไปเป็นฤๅษีซะมากกว่า แต่ว่าก็มีคู่ไว้ตั้งแต่เริ่มต้นแรก เริ่มต้นปรารถนาอยากเป็นเลิศโดยแบบนั้น เลิศโดยแบบนี้หั้นนะ เอ้ย มันหลาย เว้าละเอียดกันละ ไปพอส่ำนั้นแหละ คร่าวๆเอา นั่นแหละ ให้ทุกคนนั่น ชีวิตที่เหลืออยู่ เป็นการยกชูบารมีให้กล้าขึ้น ให้แข็งแกร่งขึ้น ก็เลยว่าให้ทุกคนทรงพรหมวิหารสี่ คำว่าทรงนี่ ทุกคนต้องเข้าใจว่า คำว่าเมตตา กรุณา มุทิตา อุเบกขานี่ เป็นทางการกระทำเด้ อยากว่าล่ะ เมตตานี่มันเกิดสำนึกในใจอยู่แล้ว เรียกว่า ถ้าเฮารักตัวเองแล้วเสมอด้วยตน เฮาก็ต้องรักตนเสมอด้วยผู้อื่นเด้ บ่หวังทำลายเบียดเบียนไผ ตัวที่มันเป็นการแสดงออกทางกายและวาจาได้ ก็คือตัวกรุณา คือตัวช่วยเหลือ เข้าใจบ่ล่ะ ช่วยเหลือแบ่งปันให้ทานก็แม่น คือจั่งเฮาเฮ็ดโรงทานไปเรื่อยๆของเฮาเองนั่นแหละ ผู้ใดมีความเดือดร้อน เฮาพอซ่อยได้ส่ำใด เฮาก็ซ่อยไปจั่งซี้นะ แล้วก็เฮาก็บ่หวังสิ่งใดตอบแทน ผู้ใดทำความดีมาแบบใดก็ซ่าง เฮาบ่เคยอิจฉาริษยา มุทิตานี่ มีแต่ยินดีร่วมในการกระทำของเขาตลอด แล้วมีแรงกระทบกลับมา เฮาก็วางจิตเป็นอุเบกขา เนี่ย ตัวนี้ ปลูกต้นไม้ก็เป็นเมตตาอยู่แล้ว บ่ว่าทั้งมนุษย์และอมนุษย์ก็ได้กินได้อยู่ได้พักได้เซาแม่นบ่ ขุดบ่อน้ำบ่อดงบาดาลมันนี่ก็แม่นทั้งเบิดนั่นแหละ หรือสร้างถนนหนทางมันก็เป็นกรุณามุทิตาอุเบกขาอยู่แล้ว เวลาเฮาปลูกต้นไม้ผลไม้กินได้ มดแดงก็กินได้ แมงบ้งก็กินได้ เพลี้ยก็กินได้ ทุกอย่างคือเฮาบ่ได้ใส่ยาฆ่าแมลง เฮาบ่ได้ขับไล่แหม แต่ที่อีกอันหนึ่งเด้อ ภูมิเทวดา รุกขเทวดา หรือบางบทหยังก็แล้วแต่ แล้วแต่สิว่าไปดอก หม่องใดมีการทำวัตร สวดมนต์ ภาวนา เขาสิหลั่งมาเด้ แสงสว่างในจิตใจของภิกษุสงฆ์สามเณรองค์นั้นๆ ดึงดูดญาติมาก่อน ดึงดูดพวกญาติๆ เจ้าของมาก่อน มารับส่วนผลบุญกุศลกรรมดีต่างๆ ที่เฮ็ดนั่นแหละ ดึงดูดเข้ามา ดึงดูดเข้ามา เขาได้ส่วนบุญเด้อซั่น แต่อันอื่นๆ บัดนี้เขาก็ชักจูงหมู่พวกเข้ามานำ เห็นบ่ล่ะ ก็ชักจูงมันก็เลยหลาย นั่นแหละ มันก็มีสิ่งจังซี่แหละ ที่เป็นหยัง มันบ่ได้เบิ่งยากดอก อันว่าวัดใดเจริญหรือบ่เจริญนั่นน่ะ มันขึ้นอยู่กับผู้นำเด้ สิเอิ้นว่าบารมี บารมีอิหยังน่ะ โอ้ย บารมีเพิ่นเนาะ เพิ่นก็ฝึกมารอดตายคือกันล่ะนะ รอดตายเด้ มันจึงได้ธรรมมา ถ้าบ่รอดก็คือตาย มันรอดตายเด้ มันจังมาจังซี่ จากแสงสว่างของคนผู้เดียวนี่ ดึงดูดผู้อื่นมาได้นี่ บ่ได้ไปเอิ้นไผมาเด้ล่ะ มันหังมา มันว่าจังซี่ เท่านั้นแหละ บ่ได้เอิ้นไผมา มันหังมา พวกเทวดาที่มีศักดาขึ้นไปแน่ อย่างเช่น ชั้นยามา ดาวดึงส์ต่างๆ ไปหาดุสิตถึงพรหมโลกพู้นล่ะ เขาได้รับส่วนบุญจากเฮา หรือรับกระแสธรรมจากเฮาแม่นบ่ เขาก็ไปสะกิดญาติๆ เขามา ญาติๆ คนนี่แหละ บัดญาติๆ คนมาทำแล้ว เวลาทำบุญทำทาน อุทิศบุญออก โดยบ่หวังสิ่งใดตอบแทน มันถึง อยากว่าล่ะ บัดนี้ค่อยมีฤทธิ์มีเดชขึ้นมา ก็ค่อยหลั่งไหลกันเข้ามา หลั่งไหลกันเข้ามา คือคนมาเดี๋ยวนี้แหละ แม่นบ่ล่ะ แต่กี้สิมีไผมา เนาะ นั่นแหละ มันก็เลยมาแบบทางลึกลับ หังว่าลึกลับดอก อันเว้าอธิบายนี่มันบ่ได้ลึกลับเด้ ผู้นั้น ญาติผู้นั้นเป็นเปรต เป็นเปรตปรัจจตูชีวีเปรต พวกนี้รอรับส่วนบุญ อันญาติผู้สูงกว่า หมายถึงอาจจะเป็นจาตุม ดาวดึงส์ จังซี้นะ ไปสะกิด สะกิด สะกิดญาติที่เป็นมนุษย์มา เข้าใจบ่ล่ะ ญาติที่เป็นมนุษย์มาก็มาทำบุญกับผู้ทรงศีล ทรงธรรม ทรงฌานก็ว่าไป บัดนี้เฮาก็เน้นอยู่แล้วว่า เวลาพวกเจ้าให้ทานหยังน่ะ อย่าขอ อยากว่าล่ะ การขอเป็นการตัดผลทานผลบุญที่มันสิไปถึงญาติๆ เจ้าของเอง บัดนี้มันบ่ขอ บัดนี้ มันฟังความเพิ่น มันก็ไปของมันเอง พวกนั้นก็มี เกิดมีกำลังมาก็มาเรื่อย มาเรื่อยล่ะ จั่งซั้นแหละ มันก็มานำจั่งซี้ จึงว่าเฮาเน้นว่า เวลาพวกเจ้าให้ทาน เฮ็ดหยังก็ซ่าง พวกเจ้าอย่าขอ ให้ทาน หรือมาสวดมนต์ภาวนานี่ ศีลมันก็มีในโตอยู่แล้ว เวลาเฮาอุทิศผลทานบุญกุศลกรรมดี ข้าว่าอยู่แล้วซุมื้อ แม่นบ่ล่ะ ขอผลทานบุญกุศลกรรมดีจงถึงแด่นี่ แม่นบ่ล่ะ เฮาพาว่าอยู่แล้ว มันก็ถึงบัดนี้ ส่วนการสิได้รับหรือบ่ได้รับก็ขึ้นอยู่กับของเขา บัดนี้เฮ็ดดูเขา ดูเขา มันก็ได้รับของมันนั่นแหละ จั่งซั้น เบิ่งวัดใดสิเจริญหรือบ่เจริญนั่นน่ะ มันเบิ่งบ่ยาก เบิ่งคนเข้าวัด แม่นบ่ซั่น เพราะภิกษุสามเณรในหั้นเขาเจ้า เรียกว่าทำตามพระวินัยก็ว่า เรียกว่าปฏิบัติแล้ว บุญมันเกิดก็ว่า หรือหลายๆ อย่างนั่นแหละ บางองค์ก็เป็นโสดาสกิทาคาก็มี เห็นบ่ล่ะ จั่งซั้นแล้ว อย่างน้อยๆ เฮาทรงฌานเป็นเอาหน้า อยากว่าล่ะ ทรงฌานเป็น บ่มีแนวตกค้างเด้ ทรงฌาน มันเป็นอุเบกขาเด้ เข้าใจบ่ล่ะ มันบ่มีแนวตกค้างเด้ หมายถึงว่าเวลาเฮาถวายของกับภิกษุผู้ทรงฌาน เวลาเฮาอุทิศบุญนั่น เขามันวางจิตเป็นอุเบกขาอยู่แล้ว หมู่ภิกษุสงฆ์เหล่านั้นน่ะ แม่นว่า ตลอดทั้งการได้แนะนำคำสั่งสอนอันนี้ ว่าพวกเจ้าทานอย่าหวังผล ทานอย่าแลกของ จะไปหวังผลในทานเรื่องนั้นจั่งซี้ อย่าไปปรารถนาหยัง แล้วให้พวกเจ้าตั้งใจอุทิศบุญ สะพานบุญมันว่างอยู่แล้วนี่ จักว่าล่ะ มันก็เลยเป็นของบริสุทธิ์ทั้งสองฝ่าย อุบาสกกับปฏิคาหก อุบาสกคือผู้ให้ทาน ปฏิคาหกคือผู้รับทาน เขาทรงฌานของเขาอยู่แล้ว มันก็ไปเลย นั่นแหละ เป็นแบบนั้น เฮ็ดดูเข้า ดูเข้า หมายถึงให้ทานดูเข้า ดูเข้า ดูเข้า จากหนักก็เลยค่อยเบาเข้า เบาเข้า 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 จนถึงมาขั้นเปรต สั้นสนิทสุดท้าย ไปเป็นเทวดาก็เป็นได้เลย สิมาเกิดเป็นมนุษย์ก็เกิดได้เลย จักว่าล่ะ ไปจั่งซั้นล่ะ เขามาแบบนั้น จั่งว่าชีวิตที่เหลืออยู่ พวกเขาทำประโยชน์ได้สองอย่าง ประโยชน์มนุษย์และประโยชน์อมนุษย์ จักว่านี่ ประโยชน์มนุษย์ ชักจูง ชักชวน หมู่พวกเพื่อนฝูงเข้ามาสู่ธรรม ช่วยเหลือแบ่งปัน ทั้งที่เป็นญาติและไม่ใช่ญาติก็ช่าง นี่คือประโยชน์มนุษย์ ประโยชน์อมนุษย์ แม้นสัตว์เดรัจฉานต่างๆ อยู่ในวัดเฮา สิอึดอยากหยังเนาะ หมาก็บ่ได้เอิ้นมา จักมันมาแหม่มันหยังหลายแท้บุเนาะ ตั้ง 30 กาก็บ่ได้เอิ้นเด้ มันเป็นร้อยแล้ว แม่นบ่ซั่น มันแต่ทางใด แมวก็จักผู้ใดเอามา ออกลูกจากภาคอยู่เดี๋ยวนี้ ห่ามึงเอ้ย จั่งซั้นแล้ว นั่นแหละ คนหมู่นี้ เห็นบ่นี่ ก็มานี่แหละเอิ้นประโยชน์โลกนี้ แล้วก็ประโยชน์เทวโลกก็มี จั่งซั้นตั๊ว มันบ่ได้เบิ่งยากเด้ วัดใดที่มันเสื่อมมันโทรมเดินลง ทั้งๆ ที่มีภิกษุอยู่นะ แม่นบ่ล่ะ วัดเศร้าหมอง เพราะว่าหยัง ผู้อยู่ในวัดนั่นบ่พากันฝึกหัดปฏิบัติอีหยัง มันสิเอาหยังมาเหลื่อมใส ของที่มีอยู่แล้วก็เสื่อมโทรมเศร้าหมองลงไป เพราะว่าบ่เฮ็ดตามพระวินัย คนก็บ่ค่อยเข้า สิเอาหยังไปเข้า เนาะ มันบ่มีแนวดึงดูด มันบ่มีแม่เหล็กแหม ใจ ความสว่างภายในใจนี่ พวกเฮาบ่เห็นนี่ มันกระจายกระจ้าออกไป คนก็เข้ามาตั๊ว บัดนี้ภิกษุองค์นั้นอยู่ในวัดนั้น บ่เฮ็ดอีหยัง ก็คือคนธรรมดานี่ ดีบ่ดีเลวกว่าอีกเนาะ มันสิเอาหยังดึงดูดมาซั่น คนตายแถวนี้เห็นแล่นมานี่เบิดนั่นแหละ มานี่โลดปั๊บ เอาหยัง เสียงสวดมนต์เฮาก็มีอยู่ซุมื้อ แล้วก็ภิกษุทั้งหลายที่อยู่ในนี่ หรือคนก็ตาม ทรงฌานอยู่ตลอดนี่ เอ้า มันเป็นแสงสว่างออกเด้ สมมุติว่าผู้ทรงฌานใหญ่ๆ แน่ หรือว่าแจ่มแจ้งแน่ แล้วสิเปรียบเทียบก็คืออันดวงจันทร์จั่งซี้แหม นอกนั้นก็มีอยู่กระพริบกระพริบนิดๆ หน่อยๆ ก็ซ่าง เหมือนดวงดาว จักบ่ล่ะ จั่งซั้นแหละ เขาเห็นหม่องใดมันสว่าง เขาก็มาหม่องหั้นตั๊ว เนาะ โอ้ย หม่องใดมีอยู่มีกินก็ไปหม่องหั้นตั๊วเนาะ จั่งซี้ มันสิไปอยู่หม่องอดอยาก บ่มีก็บ่มี เอาหยังให้กันเดี๋ยวนี้ นี่จั่งว่า เฮาได้ประโยชน์สองอย่าง เห็นบ่ ประโยชน์โลกนี้และประโยชน์โลกหน้า นะ ทั้งมนุษย์และอมนุษย์ ประโยชน์คือประโยชน์ตนเอง ตนเองก็ได้รับความสงบเย็น เห็นบ่ซั่น บุญเกิดอยู่กับตัวเองตลอด บุญคือความสงบเย็น คือบ่กังวลกระวายเร่าร้อน ในความอยากได้ อยากดี อยากมี อยากเป็น นี่แหละ นี่แหละบุญเป็นจั่งซี้ บุญอันเกิดจากสมาธิภาวนา บุญอันเกิดจากการสมถภาวนา สมาธิภาวนา ทรงฌานเจริญฌานนี่ บุญอันเกิดจากสิ่งนี้ บุญตัวนี้เป็นนามธรรม บุญตัวนี้ตาเฮาบ่เห็นได้ แต่ว่าตาในมันเห็นอยู่ แล้วมันก็แผ่กระจายออกไปเอง สมมุติว่าเบิดพระสงฆ์องค์เณรเฮาอยู่นี่ ต่างฝ่ายต่างมันมีแสงสว่างในตัวเองอยู่แล้ว แสงน้อยแสงใหญ่แล้วแต่ เห็นบ่ล่ะ ญาติได้มาก่อน ญาติในโลกทิพย์มาก่อน บัดนี้ก็จั่งเอาญาติในโลกมนุษย์ สมมุติว่าอย่างพวกเฮานี่ ผู้มาฝึกหัดปฏิบัตินี่ เป็นผู้ทรงฌานได้ บัดนี้ผู้อยู่ข้างบนได้รับส่วนบุญกุศล ก็ไปสะกิดคนเทวดาองค์นั้น อาจสิมีแม่ ในห้าชาติที่แล้ว โอ้ แม่กู แม่นบ่ล่ะ ไปสะกิดให้มาทำบุญอยู่นี่ เข้าใจบ่ล่ะ จั่งซั้นตั๊ว นี่แหละคือความลึกลับ ทั้งบ่ลึกลับ มันเป็นแบบนี้ที่มันมา ที่แต่ละคนมานั่นนะ มันสิมีความรู้สึกว่าอยากมา อยากมาเด้ ก็ญาติเจ้าของนั่นแหละ อยากได้บุญ ก็เลยรู้สึกว่าอยากมา จักบ่ล่ะ มันก็เทศน์ธรรมดาล่ะ ด่าแต่คน ด่าคนจนจั่งรู้เรื่องเนาะ ถ้าด่าหมามันบ่ได้รู้เรื่องเด้ หมานี่มันบ่รู้จักว่าไผดีไผเลวเด้ มันเห่าอย่างเดียวเนาะ เห่าแล้วกัด จั่งซั้นก็ ตัวกัดก็กัด ตัวนั้นหนาคักแล้ว ตัวเห่าก็เห่า ก็เขาฟาดค้อนใส่ก็แล่น นั่นแหละ มันบ่ได้เบิ่งยากดอก คนที่หลั่งไหลเข้าไป หลั่งไหลเข้าไปหาผู้จั่งซั้นแหละ มันก็สังเกตเบิ่งเอา คือหลวงพ่ออินถวายจั่งซี้ วัดป่านาคำน้อยน่ะ คนหลั่งไหลเข้าไป นั่นแหละ แสงสว่างเพิ่นแจ่มแจ้ง ว่าซั่น หลวงพ่อสุชาติจั่งซี้แน่ คนก็หลั่งไหลเข้าไป จั่งซี้ก็ หลวงพ่อปราโมทย์ จั่งซี้ คนก็หลั่งไหลเข้าไปเนาะ เพราะมันมีความสว่างในใจเขาเจ้าเองนั่นแหละ หลวงตาสินทรัพย์ คนก็หลั่งไหลเข้าไป ว่าจั่งซั้นตั๊ว แสงสว่างใหญ่ แสงสว่างน้อย มันก็มีเกิดขึ้น หลวงพ่อโสภา จั่งซี้ หลวงปู่บุญมา จั่งซี้ หลวงปู่เยื้อน ก็จั่งซี้ คนก็หลั่งไหลเข้าไป หลวงพ่อหยังอีกล่ะ อยู่วัดนี่นะ มุกดาหารนี่นะ หลวงพ่ออลันบอก แม่นบอกว่า อยู่มุกดาหารเนี่ยนะ ภูไม้ฮาวไม้ฮวกอย่างนี้นะ นั่นแหละ คนก็หลั่งไหลเข้าไปหาเพิ่น บ่แม่นอยู่ซื่อๆ เขาสิไปเด้ เนาะ พวกเทศน์บักหลายๆ อยู่นี่ก็มีหลายอยู่เด้ คนคือบ่ไป พี้ มันอยู่ทางในพี้ อยู่ในความบริสุทธิ์ใจของผู้เพิ่น ผู้เพิ่นเป็นผู้นำหมู่พี้เด้ จักว่าล่ะ ขนาดบางพวกได้รับมรดกจากครูบาอาจารย์ อุปัชฌาย์ตายเนาะ ได้รับวัดบักใหญ่ วัดก็เศร้าหมอง บ่มีคนเข้า บ่มีคนทำความสะอาด บ่มีคนปัดคนกวาด ก็เจ้าของนั่นน่ะบ่ดีเอง แม่นบ่ล่ะ จั่งซั้นตั๊ว สิเอาอีหยังไปดึงดูด เผ่าพันธุ์แห่งแสงสว่าง เพิ่นก็ถือเอาดวงอาทิตย์เป็นใหญ่กว่าหมู่ แม่นบ่ล่ะ รองลงมาก็จั่งเป็นดวงจันทร์เนาะ แล้วก็ดวงดาวต่างๆ นี่เปรียบเทียบ จั่งซั้นตั๊ว หม่องใด หม่องมันมีความมืด มันเขาสิไปอยู่บ่ มึงคือบ่ไป แต่สิอยู่นำหมู่นี่ ก็ไปซะทีล่ะหั่น พากันหาซื้อแต่เลข เล่นแต่เลข ความอยากเต็มสมองอยู่นั่นแหละ เต็มหัวใจอยู่นั่นแหละ สิเอาหยังดึงดูดคน แม่นบ่ล่ะ มึงอยากไปอยู่บ่ซั่น เอาดีๆ เด้อ งวดนี้ ตัวนี้ แม่นบ่ มื้อละสี่เทื่อพุ้น บ่แม่นบ่ ไอ้ แน่นอน เอาแน่นอนจั่งซี้ มันสิไปอยู่บ่ ไปจั่งซั้นแล้ว ก็ไปแต่พวกเดียวกันนั่นแหละ ผีบ่ไปเด้ นั่นแหละ เพราะว่าบ่มีเทพเทวดาทั้งหลาย เข้าไปหุ้มไปล้อม คนเลยบ่ คนอย่างอื่นๆ คนทำบุญแท้ๆ ก็เลยบ่ไป มันมีแต่ผีกับผีหุ้มกัน คนกับคนประเภทเดียวกันเด้ ภาษาอันห่มผ้าโกนหัวซื่อๆ เนาะ แม่นบ่ล่ะ ก็คนกับคนคือกันนั่นน่ะ ผีบ่ไป ถ้าผีบ่ไปก็เศร้าหมองเบิด สังเกตเบิ่งโลด หม่องใดสิมีจั่งซั้น แล้วเว้าเรื่องพระพุทธเจ้าก็ได้ หลังจากมื้อเพิ่นนั่นแสดงธรรมจักรกัปปวัตตนสูตร ไผเอาบรรลุหลายกว่าหมู่ เทวดาเด้บรรลุธรรมหลายกว่าหมู่ แม่นบ่ล่ะ จั่งซั้นตั๊ว แล้วก็ตลอดทั้งว่าการถามข้ออรรถข้อธรรมต่างๆ ที่มงคลสูตรเกิดขึ้นได้นั่น คนมันเถียงกันมาถึงเท่าใดแล้ว 12 ปี ทะเลาะเบาะแว้งกันเรื่องอันใดเป็นมงคล บางคนก็ว่าภูเขา บางคนก็ว่าต้นไม้ ไม้นั่นไม้นี่ ว่านนั่นว่านนี่ เห็นบ่ล่ะ บางคนก็ว่าสัตว์ แข้วสัตว์ เรียกว่าคือแข้วงูตันจั่งซี้นะ แข้วสัตว์ แข้วเสือ แข้วช้าง นั่นนี่ จักว่าจั่งซั่นล่ะ ว่าเป็นมงคล มื้อหนึ่งเทวดาทั้งสี่สว่างจ้ามาถามพระพุทธเจ้า ว่า พุทธเจ้าก็ตรัสมงคลสูตรให้ฟัง อเสวนาจะปาลานัง ปัณฑิตานัญจะ เสวนา ปูชาจะ ปูชนียานัง นั่นแล้ว ก็พุทธเจ้าเป็นพ่อพันธุ์ของดวงอาทิตย์นะ แม่นบ่ล่ะ แสงสว่างมันเกิดขึ้นแล้ว ธรรมได้เกิดขึ้นแล้ว นั่นแหละ อุทปาทิอาโลโก ไม่ใช่ว่าล่ะ แสงสว่างได้เกิดขึ้นแล้ว นั่นล่ะ ดวงตาแห่งปัญญาได้เกิดขึ้นแล้ว จั่งซั่น เทวดาเขาก็หุ่มมาใส่บัดนี้ เขาก็ไปสะกิดญาติๆ เขามาหา เห็นบ่ล่ะ ก็จั่งซั่นแหล้ว คิดเบิ่งเอาเด้อ นั่นแหละ หลายๆ อย่าง ถ้าเฮาปฏิบัติดี ปฏิบัติชอบสักอย่าง บ่ต้องย้าน ไผสิมาบ่มา หังด่าหังหลายเนาะ แต่คนเลวเนี่ย ถ้าว่าด่านี่เจ็บใจเด้ เพราะว่าเขาสั่งสมแต่สิ่งเลว พวกจิตใจต่ำช้าเลวทรามนี่เป็นจั่งซั่นเด้ บ่ได้ฮู้จักว่า โอ้ย สูนเหิมๆ เอ๊ะ กูคือสูนนอนี่ บ่ได้คิดว่าสิเอาออกเด้ บ่ได้กำหนดรู้เด้ บ่ได้กำหนดรู้ว่าเจ้าของกำลังทุกข์ กำลังโมโห กำลังเครียด มีแต่สิกำหนดว่าเฮ็ดใดกูสิเอาคืนได้ เท่านี้หนึ่งเด้ นั่นแหละคือนิสัย อุปนิสัยสันดานของเขา สะสมแต่แนวเลว เขาเว้าดีปานใดก็ซ่าง กูสิหาแนวเลวๆ ล่ะมาขัดง้าง จักว่าล่ะ จั่งซั่น มันบ่ได้เกี่ยวกับห่มผ้าเหลืองดอก ห่มผ้าเหลืองดีแน่จักหน่อยว่าได้รักษาวัดไว้ อย่างน้อยๆ ก็ได้นอนเฝ้าวัด เปรียบเสมือนดุจดังว่าคนรับจ้างเลี้ยงงัว พอได้กินขี้งัวแล้วนั่นแหละ หลังจากกินขี้งัวลงโลกมนุษย์แล้วก็ลงไปกินถ่านไฟอยู่ในโลกันตนรก อันเรื่องจริงเด้นี่ บ่แม่นเรื่องปลอมเด้นี่ แต่เขาก็มีอานิสงส์อยู่นะ อานิสงส์เขาได้สั่งสมอุปนิสัยในทางบวช ฮอดเวลานั้นเวลานี้มันเป็นอยากบวชโลด แต่ว่าทางปัญญานี่จักมันสิจั่งใดนั่นแหละ ของไผของมันนั่นน่ะ พวกเฮาสิปฏิบัติว่าพวกเฮาสิเฮ็ดให้เฮาพ้นทุกข์ ผู้อื่นก็พลอยได้พ้นไปนำเด้ อย่างน้อยๆ ก็ทุกข์ภายนอก เข้าใจบ่ล่ะ คือว่าแต่ละคนอาจจะได้โสดา สกิทาคา หยังก็แล้วแต่ นี่คือเฮาภายใน บัดนี้ผู้พ้นจากภายนอก สมมุติว่าญาติเป็นเปรตอยู่ ก็ได้รับส่วนบุญส่วนกุศลที่เฮาอุทิศออกไป เขาก็ได้พ้นจากความอดอยาก อดทุกข์ยากลำบากจากนรก จากเปรต จากหลายๆ อย่างนั่นแหละ บ่ได้ว่าแต่แค่นั้น บัดนี้ เฮาพอได้มีที่อยู่อาศัยแล้ว ญาติต่างๆ ก็พอได้อาศัยกินข้าวกินน้ำนำเด้ อันนี้เว้าเรื่องคนนี่ แม่นบ่ล่ะ บ่จักที่ทางสิไปทางใด ไปอยู่วัดก่อนเนี่ยก็ได้กินอยู่ บางคนก็มาโดยบ่มีทางไป แม่นบ่ เลยมาตั้งโตอยู่วัด แข็งแรงดีแล้วก็ออกไปสู้ใหม่ ออกไปสู้กับกองกิเลสใหม่เนาะ อันนี้เว้าสู่ว่าคน ผู้นี้มาอยู่วัดนี่ ได้ถึงที่อยู่อาศัยดีแล้ว บางทีหมู่พวก หรือญาติๆ ตกทุกข์ได้ยาก มาอยู่นำกูก่อนเป็นหยัง แม่นบ่ ก็พอได้กินข้าวกินน้ำ ผีก็คือกันกับแบบนั้นแหละ พวกโลกวิญญาณต่างๆ ก็แบบนั้นแหละ บ่ได้ต่างจากคนเด้ เอาจั่งซี้ นั่นแหละ บัดนี้ คือว่า แม่ชีผู้ใดผู้หนึ่ง ฟังธรรม เข้าใจธรรมะ รู้ดีแล้วปึ๊บ ชักชวนหมู่มา ก็แบบนั้นแหละ แต่ว่านี่ชักชวนหมู่มา บางทีหมู่ตกทุกข์ได้ยากอยู่นำหม่องหลายอัน หลายหม่องนั่นล่ะ หม่องนี่ดีเด้ เป็นที่สัปปายะเด้ เป็นที่สบาย อันนั้นอันนี้สะดวก ก็ชวนกันมาตั๊ว ผีมันก็ชวนแบบนั้นแหละ แล้วก็ล่ะ มันบ่ได้ต่างจากคนเด้ บางทีก็ได้เป็นที่พึ่งพาของลูกของหลาน แม่นบ่ล่ะ เขาตกทุกข์ยากจั่งซั้นจั่งซี้ บ่มีข้าวสู่ข้าวกินจั่งซี้ ก็ขอแหน่ อันนั้นอันนี้แหน่ สงเคราะห์แหน่ เฮาก็ให้แหม ก็นี่แหละก็แบบนั้นแหละ พอเข้าใจบ่เนี่ย อ่านชีวิตออกบ่นี่ แม่นบ่ล่ะ นั่นแหละ บัดนี้ คือว่าผู้นั้นมา เข้ามาอยู่ในวัดแล้ว ตัวเองก็ปฏิบัติดี ขยันหมั่นสวดมนต์ภาวนา ทรงฌาน เป็นนั่นนี่ เป็นคนบ่มักตำหนิติเตียนผู้อื่น เป็นคนบ่อิหยัง เบิ่งไป คนที่เขามาฝึกหัดปฏิบัตินำกันก็อยากอยู่ใกล้เด้ เขาเย็น แม่นบ่ล่ะ เมื่อเขาเย็น ผู้นั้นก็ฮัก ผู้นี้ก็ฮักเด้ บัดนี้เขาก็เฮ็ดนำดี บางทีมีเรื่องเดือดร้อนอื่นๆ อันเป็นลูกเต้าเหล่าหลานในภายนอก เกิดความทุกข์ เขาก็ซอยเด้ล่ะ แม่นบ่ เขาบ่อยากให้ลำบากใจ บ่อยากให้ทุกข์ คือจั่งหมู่พวกเขานี่แหละ ผู้นั้นเป็นนั่นเป็นนี่ ซอยกันเด้ ก็แบบนั้นแหละ โอ้ย เฮ็ดจั่งใด ลูกตกทุกข์ได้ยาก ขอมาอยู่พึ่งพาอาศัยนำแหน่ ก็ได้อยู่เนาะ ก็ผู้มาอยู่ก่อน ปฏิบัติดีก่อน คำว่าปฏิบัตินี่บ่แม่นแต่สิเพ่งเอาแต่ตัวนี้อย่างเดียวดอก นิสัยกิริยาภายนอกนำแหม ลาวมักเฮ็ดนำคน ลาวซอยเหลือคน ลาวอันนั้นลาวนี่ บ่ค่อยเว้าให้ผู้ใดดอก แน่ บัดนี้อยู่นำกันนานๆ แล้วมันรู้จักอุปนิสัยเนาะ คนเขาก็เคารพนับถือเขาไปเอาเอง นั่น บัดนี้มีเรื่องตกทุกข์ได้ยาก อาจจะเป็นญาติลูกเต้าเหล่าหลานนั่นนี่ มาขอความช่วยเหลือ เขารู้เรื่องนำ เขาก็ซอยเด้ล่ะ แม่นบ่ล่ะ แล้วผู้ใดเป็นหนี้เท่าใด เขายังใช้หนี้ให้ก็ยังมีแหม แม่นบ่ล่ะ เพราะว่าหยัง คนผู้นี้มาเสียสละ เฮ็ดเพื่อหมู่พวก เฮ็ดเพื่อหมู่คนส่วนมาก บัดนี้เขามารู้เบื้องหลัง เอ้า เพิ่นยังเป็นหนี้อยู่ เพิ่นยังเป็นนั่นนี่ เขาใช้หนี้ให้เลยก็มีแหม บักเท่าใดแสนเด้ จั่งซั้นแหล้ว คือจั่งคน คือแม่ยิ้มลาวอัน เอานาตัวเองเข้าไป เอาที่ดินตรงนี้ออกมาแม่นบ่ล่ะ เอาที่ดินตรงนี้ เจ้าของเป็นหนี้แทนเด้บัดนี้ 6 แสนกว่าเด้เนาะ บัดนี้คนผู้เขามีกำลังอยู่แล้ว มีรวยอยู่แล้ว เขามาฮู้จัก เอา คนผู้นี้คือกล้าเสียสละเพื่อผู้อื่นแท้ กูมีเท่าใด มีตั้ง 10 ล้าน 20 ล้าน ส่ำนี้กูสิขอส่วนบุญนำเขาบ่ได้บ่ ใช้หนี้ให้เลยจั่งซี้แหละ ก็จั่งซี้แหละ เอิ้นว่าปฏิบัติดี ปฏิบัติชอบ ทั้งภายนอกและภายใน ภายในคือกว้างขวาง จิตใจเอื้อเฟื้อ ภายนอกก็เฮ็ดนำคนอยู่ว่าซั่น บัดนี้เขาก็มาเห็นเบื้องหลังว่ามันเป็นแบบนี้ เขาก็ยังซอยเลย ก็นี่แหละ มันก็มาแบบนี้แหละ พวกเฮาก็คือกัน จั่งบอกว่า ปฏิบัติไปไผไปมันเด้อ จะว่าให้กันเนาะ อย่าว่าให้กันความนั้นความนี้ ให้อยู่ด้วยความสมัครสมานสามัคคีกันจั่งซี้นะ มันฮู้จักอยู่ภายในนี่แหละ แต่ละคนแต่ละคนว่า ผู้นั้นดีเด้ จั่งซั้น นี่เด้อ อย่ายุ่งกับเพิ่นเด้อ เพิ่นบ่ปากเว้าผู้ใดง่ายๆ เด้ จั่งซี้นะ อยู่นำกันนานๆ แล้ว หั้นฮู้จักอุปนิสัย เมื่อฮู้จักอุปนิสัยแล้ว มันก็เป็นที่รัก ถ้าผู้เป็นที่ซังก็มี ผู้จะไปใกล้มันเด้อ มันฮ้ายๆ แม่นบ่ล่ะ เขาจะใกล้อยากหนีเด้ เขาบ่อยากอยู่ใกล้เด้ นั่นแหล้ว บัดนี้จะเว้าเรื่องภายใน บัดนี้ ถ้าหมู่พระภิกษุสงฆ์เพิ่นปฏิบัติดีแล้วนะ เทพเทวดาอินทร์พรหมก็อยากอยู่ใกล้ เมื่ออยากอยู่ใกล้แล้ว เขาก็อยากให้ญาติเขานั่นได้มาทำบุญกับผู้จั่งซี้ เขาก็ไปเข้าฝันบ่ หรือฝันไปบ่ หรืออิหยังอยู่ซื่อๆ มันก็ดีดขึ้นโลด อันหยังนี่ คลิปธรรมะนี่นะ ดีดขึ้นแล้วฟังแล้วติดอกติดใจ สองมื้อสามมื้อแล้วฮ้อนฮนอยากมา เนี่ย ก็ญาติเจ้าของเองแหละไปอยากให้มา เมื่อมาแล้วก็เกิดความเข้าใจลึกซึ้งกว่าเก่า เลยทำบุญแล้วอุทิศไป ก็มันก็ถึงแก่ผู้ไปสะกิดมานั่นแหละ อันแล้วหลายอย่างก็ดอก แต่ที่เว้าตามธรรมบทหรือว่าสมัยพุทธกาลที่เพิ่นบันทึกไว้ ก็มีแนวนี้เด้ล่ะ ก็คือพระโมคคัลลาเพิ่นไปเที่ยวนรกสวรรค์เนาะ โอ้ย บอกญาติผู้ข้าทำบุญมาให้แหน่เด้อแน่ ก็ยังมีอยู่แหม ผู้นั้นเป็นเปรต ผู้นี้เป็นนั่นเป็นนี่ บางทีไปหาเทวดา เทวดาบอกว่าพวกมนุษย์ทั้งหลายมีโอกาสแล้ว อย่าพากันประมาทเด้อ ให้ทำบุญอันนั้นอันนี้อุทิศมาให้แหน่ คือกัน อุทิศมาให้แน่ หรือว่าทำบุญอันนี้ อุทิศนะ หรือว่าลูกไปเป็นเทวดา แม่เสือกไปเป็นเปรต ก็มาสะกิด กับฝากพระคุณเจ้าองค์นั่นแหละ ว่าขอให้ลูก หรือว่าขอให้ญาติทำบุญอุทิศไปให้ผู้นี้แน่ นี่มันก็เป็นจั่งซี้แหละ แล้วจั่งว่าปฏิบัติไปเถอะ สละออกอย่างเดียว บ่เอาจักอย่าง ในใจเฮานี่คือบ่อยากได้หยัง บ่อยากเป็นหยังหั้นนะ จึงบอกให้แต่ละคนว่า เวลาเฮาทำบุญทำทานเด้อ อย่าหวังผลในทาน อย่าไปคิดกังวลในความอยากได้และอยากเป็นกับมันดอก นั่นแหล้ว ถ้าว่าหวังผลในทาน บ่มีจิตผูกพันในผลแห่งทานแล้ว บ่มีการสั่งสมความอยากได้อยากดี อยากมีอยากเป็นหยังแล้ว การอุทิศผลทานบุญกุศลกรรมดี มันก็เป็นไปของมันเอง มันก็ไปถึงกับญาติ ผู้ถึงขั้นได้รับแล้วก็รับ ผู้บ่ทันได้รับมันก็ค้างอยู่หั่นแหละ ดูเข้า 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 มันก็มีกำลังของมันเอง จั่งซั้นแล้ว หลายอยู่เด้ล่ะ ถ้าสิเฮาสิเว้าเรื่องของเฮาเองก็เยอะแยะ นั่นล่ะ ผู้นั้นเป็นพ่อ ผู้นี้เป็นแม่ ผู้นี้เป็นพี่น้อง ผู้นี้เป็นจั่งซั้นจั่งซี้ เอาไปดูเข้า ดูเข้า ดูเข้า มันก็พ้นหั่นตั่ว เนาะ จั่งซั้นแล้ว คือจั่งเฮาอ่านมาในประวัติหลวงปู่จันทา เพิ่นซอยแม่เพิ่นพ้นนรกเนาะ หลายปีเติบอยู่เด้ล่ะ อยู่ในโลลุวะนรกพุ้นน่ะ เขาก็ โอ้ย อุทิศบุญเท่านั้นได้อยู่บ่ ได้อยู่ เย็นคราวหนึ่ง อุทิศเท่านั้น อุทิศเท่านี้ บาดสุดท้ายมันก็พ้นขึ้นมาจนว่าเกิดทันกันได้ นั่น ประวัติหลวงปู่จันทา หยังก็ วัดเขาอ้อบ่ พุ้นละ นี่ก็มีลักษณะนั่นแหละ หลายอยู่ดอก ถ้าเฮาได้อ่านนั่นนี่ แต่เฮาสิเอามาเทียบว่า แต่เฮาสิเว้าเรื่องของเฮาก็มีแต่เรื่องของเฮา คนบ่เห็นนำเนาะ เพราะว่าเรื่องของผู้อื่นก็พอได้อ่านมา ได้ผ่านมาเหมือนกันอยู่ จั่งซี้ก็มี จั่งซั้นแหละ อีกอย่างหนึ่งคือเรื่องพระมาลัยจั่งซี้ มีผู้ใดได้อ่านบ่บุเนาะ แล้วซาด นิดๆ หน่อยๆ พระมาลัยเที่ยวนรกนั่นน่ะ คล้ายๆ กันกับพระโมคคัลลานั่นแหละ พระมาลัยเที่ยวนรก โปรดสัตว์นรกเด้อซั่น มันไปทางใดมันก็ค่อยเย็นไปจั่งซั้นแหละ แต่สิว่าอีกอย่างหนึ่งเหมือนเทียบกันกับว่า คือหลวงปู่มั่นเพิ่นว่า กระแสเสียงสวดมนต์ของเฮาเอง ดังลงไปฮอด เย็นชั่วขณะก็ยังดี หมายถึงญาติเด้ รู้จักบ่นี่ ญาติเฮาผู้สิได้รับมันแหม เย็นชั่วขณะหนึ่งก็ยังดี ที่เพิ่นเปรียบเทียบไว้นั่นนะ สวดในใจไปเท่าใดล่ะ ดังไปเท่าใดล่ะ เสียดออกเสียงพอประมาณนะ ทีแรกหมื่น ไอ้พันโลกธาตุ สวดในใจเนาะ เสียดออกเสียงพอหมื่นโลกธาตุ สวดออกเสียงเต็มที่ หาประมาณไม่ได้ แม้นรกก็ได้รับ จั่งซี้นะ เปรียบเทียบ เพิ่นเปรียบเทียบ ไผล่ะได้รับ ญาติเฮาเอง เข้าใจบ่ ญาติเฮาเองนะ เพิ่นว่าสวดไปเถอะ เฮ็ดไปเถอะ คือเอาเบิดทุกอย่างแล้ว เฮาเฮ็ดอยู่เดี๋ยวนี้ สวดมนต์เฮาก็เอา สวดมนต์เฮาก็สวด สวดมนต์คือการแสดงธรรมของพระพุทธเจ้าเด้อ เป็นการสาธยายคำสอนพระพุทธเจ้า คนเป็นๆ ถ้าบ่ได้เรียนบาลี แม้นสิแปลบ่ได้ก็ช่างเถอะ บาดสิตายมามันต้องแปลได้ดอก ไม่ใช่ว่าล่ะ มันต้องแปลได้ดอกนะ ซั่น นั่นว่าทุกคนขยันเฮ็ดไปเถอะ มันบ่ไปไสดอก มันก็เป็นของเฮาเองนั่นแหละ แม่นบ่พ้นแล้ว เฮาก็ต้องไปรับผลของมันคือเก่า แม่นบ่อยากได้ มันก็ไปรับคือเก่า แม่นอยากได้ ดีบ่ดีบ่ได้ อยากว่าล่ะ ความโลภมันตัด เนาะ มันบ่อยากได้หั้งได้ดอก นั่นจั่งซั่น มันสิไปไสก็เจ้าของเฮ็ดเอง ถ้าเจ้าของบ่พ้น มันก็ไปรับของเก่าคือเก่าตั๊วล่ะ เป็นเทวดาก็อิ่มทิพย์ คือจั่งนั้นเรื่อง เขาเจ้าเขียนอุปมาอุปไมยเปรียบเทียบ ผู้ใดใส่ข้าวใส่บาตร คือมันเป็นอายหอมทวนๆ หรือว่าใส่กล้วยก็กล้วยสุกใสพอส่ำนี้นะ เขาเจ้าอุปมาอุปไมยเปรียบเทียบซื่อๆ ดอก เวลากินบ่ไปนั่งกินคือเฮาดอก นึกซื่อๆ มันก็อิ่มแล้ว อิ่มในสิ่งที่เจ้าของเฮ็ดไว้นั่นแหละ ว่าอยากกินกล้วยเด้มันก็อิ่มโลด กล้วยหอม อยากกินขนมเด้มันก็อิ่มโลด อันแล้วซั่นตั๊ว มันบ่แม่นไปนั่งกินคือคนดอก นึกก็อิ่มเลย คำว่าอิ่มทิพย์ กินอาหารทิพย์ก็เจ้าของได้เฮ็ดไว้นั่นน่ะ มันทั้งบ่ไปตั้งใส่ร้ายอยู่ดอก แต่ว่าเขาเจ้าเปรียบเทียบให้มันเป็นภาพซื่อๆ นึกอิ่มก็อิ่มโลด เทวดาลืมกินอาหารก็มีเด้เนาะ ในตำรานั่นนะ มันเป็นหยังคือลืมหึ มันเสพกาม รู้จักว่าล่ะ มันบ่รู้จักเด้ มันกำลังมันกับอันนั้นอยู่ พุ้นหลุยลงไปใส่นรกพุ้นเด้ บัดนี้ มันอยากหลุยลงไปพุ้นเด้ ลืมก็มี การจุติมีตั้งหลายรูปแบบเลย การเคลื่อนที่ออกจากที่เดิมนั่นน่ะ ตกใจกับเกิดเป็นมนุษย์แล้วก็มี ว่านั่นแหละ ที่พาเฮ็ดเอาเบิดทุกอย่าง การสร้างถนนหนทาง ก็เพื่อความสะดวกสบาย หวังผลในธรรมคือพระนิพพานเหมือนเดิม จากบัดนี้ การสิปลูกต้นไม้ให้ทาน เป็นการเสียสละความเห็นแก่ตัวเด้ เข้าใจบ่นี่ ปลูกต้นไม้ แล้วก็สัตว์ก็ได้กิน คนก็ได้กิน ทั้งมนุษย์และอมนุษย์ ต้นไม้บางต้นที่มันมีแก่นมีหยัง พวกที่เป็นสัมภเวสีหรือเปรตหรือหยังนั่นน่ะ เปลี่ยนภูมิเป็นรุกขเทวดา อยู่ต้นไม้เลยเด้ อยากว่าล่ะ นี่มันประโยชน์มากมายเด้ พาเฮ็ดอยู่นี่ การให้ทานน้ำมื้อนี้ ทั้งมนุษย์และอมนุษย์นั่นแหละ ได้ทั้งเบิด พวกเฮาก็ได้กินได้อาบ พวกสัตว์ทั้งหลาย พวกมด พวกแมง พวกอิหยังต่างๆ น่ะ พวกเสี้ยนดิน พวกไส้เดือนหมู่นั้น พวกหลายๆ อย่าง ไฮ่เฮ้ย มันได้กินเบิดน่ะ ว่าจักว่านก จักว่าหนู จักว่ากา จักว่าสัตว์ต่างๆ ที่เป็นหมาหมู่นี้ ก็ได้กิน ว่าซั่นตั๊ว นั่นแหละ เฮ็ดไป ต้นไม้คือหัวใจของโลกเด้ ต้นไม้คือลมหายใจของโลก ก็ว่า อานิสงส์ประมาณบ่ได้เด้อ ทุกคน จั่งว่าถามตัวเองล่ะบ่ แต่ละคนเคยปลูกต้นไม้นั่น โดยบ่หวังสิ่งใดตอบแทนบ่ ทานก็บ่ให้หวังสิ่งใดตอบแทน ปลูกต้นไม้ก็บ่หวังสิ่งใดตอบแทน พวกเฮาปลูกอยู่เฮือนเฮาเป็นจั่งใด หวงอยู่ว่าซั่นเนาะ ปลูกบักหุ่งก็หวง ย้านแต่คนลัก แล้วก็คิดอยู่ซั่นล่ะ หน่วยสิงามจั่งซั่น หน่วยสิใหญ่จั่งซี้ พันธุ์นั่นพันธุ์นี่เนาะ ถ้าเพลี้ยขึ้นมาหาแนวมาฉีดโลด แน่ เอายาฆ่าแมลงฆ่าแล้ว ซั่นแหละ แต่ว่าปลูกบักม่วงดีบ่ดี หั้งคนบ่ปลูกดอก พอดีพ่อแม่ปันมูลให้ มันมีต้นบักม่วง หวงฮอดพี่น้องเจ้าของ เอาไปขายเนาะ นั่นแหละ เบิ่งดู เบิดชีวิตมัน เอาชีวิตฝากไว้นำมัน บักม่วงกระดันน่ะนะ บักม่วงกระดัน บักเขียบหลอด จั่งซั่นล่ะ หลายอย่าง ถ้าบ่มาได้ยินได้ฟังธรรมอันนี้นะ โอ้ย พวกเจ้าสิไปตกอยู่ไส พวกเจ้าฮู้จักอยู่บ่ ตัดสินนี่ก็ขุดมาจากใต้ขุมนรกเด้ จักว่า นรกมันมีแปด แต่ว่าตัดสินอยู่ 16 คิดว่าตายแล้วสิไปไส ยังบ่ได้รู้เรื่องหยัง แม่นเบิดละหมู่นี่ ขุดมาจากขุมนรกเบิดนั่นแหละ เพิ่นเข้าใจว่าไปทำบุญก็ไปแต่วันพระ หากบ่แม่นไปทำบุญ ไปเว้าพื้นกัน ไปตั้งปิ่นโตไว้แล้วปุ๊บ หรือว่าบาง สุว่าพวกไปทำวันศีลวันพระตะกี้เนาะ บ้านๆ นี่เนาะ ตั้งบาตรเรียงไว้เด้ แม่นบ่ล่ะ เอาข้าวใส่ป๊อกๆๆๆ ทั้งคุยกันไปนำ สวงซาง สวงซางอยู่ แม่นบ่ล่ะ เว้าพื้นกัน เว้าเดี๋ยวก็เว้าอวดผัว บางทีก็เว้าพื้นผัวเนาะ อวดลูก อวดเมีย ไปก็ดี สวงซาง สวงซางใส่กัน นะ มันบ่เป็นไปทำบุญดอกอันนั้น มันบ่เป็นบุญ บุญคือความสงบภายในใจเจ้าของเพิ่น นี่แหละจั่งว่า ผู้ใดมาหม่องนี้ ให้เบิ่งตัวอย่างเด้ ให้เบิ่งผู้อยู่ก่อนเป็นตัวอย่างเด้ บ่แม่นดอกๆ เด็กๆ อยากย่างโบ้ยพุ้นเบ้พี้ หรือคุยกันอุ้มอิ่มอุ้มอิ่มนี่ มื้อนั้นอาดุลกับอันตาโอบอกถืกฮ้าย ขนาดมาโดนแล้วเด้นั่น โอ้ย ยังบ่มีสมองอยู่เนาะ คุยกันอุ้มอิ่มอุ้มอิ่มอยู่ ว้าย คุยหาแม่งหยังโลดเด้ จั่งซั่นแหล้ว แล้วอยู่นี่เฮานั่นน่ะ คือจั่งนั้นเฮา ตอนถวายพาข้าวจังหันนั่นเนาะ พวกบ่มีหน้าที่หยัง เบิ่งลมหายใจเจ้าของ พวกนั่งก็เบิ่งลมหายใจเจ้าของอยู่หั่นแหละ จับจุดอุณาโลมทรงฌานเจ้าของเองอยู่หั่น พวกมีหน้าที่ถวายถาดพระข้าวอาหารก็เฮ็ดไป พวกมีการส่งก็ส่งไป พวกรับก็รับไป บ่แม่นมาคุยกันอุ้มอิ่มอุ้มอิ่มเด้ โทรศัพท์ก็บ่ให้เปิดอีก นั่นแหละ นี่คือว่าอยากให้มันเข้าใจ อยากให้มันเป็น มันจั่งเป็นบุญแท้ๆ เรียกว่า อันที่เฮาเห็นอันทั่วไปนั่นน่ะ ไปเว้าพื้นกันอยู่ในวัดนั่นแหละ พวกอันแม่ครัวจัดถาดพาข้าวก็จะสิลอยเอาแน่ก็มีอยู่ในหั่นแหละ เนาะ ทั้งเทื่อก็จ่มเอาเงินถาดนั่นแหละ อันนี้จักเอามาหยัง นี่จั่งซี้ก็เอามาถิ่มหั่น ว่าเด้ เนาะ จั่งซี้ก็มี แล้วก็เว้าพื้นกัน สิมีหยังเด้ ถ้าว่าจัดดอกไม้ไหว้พระว่าซั่น แต่ผู้ใดผู้หนึ่งจัด แต่ก็บ่แล้ว ต้องกู นั่นซั่นแล้วสิเป็นอยู่บ่ล่ะ นั่นแหละ บอกให้ได้รู้ได้เลยว่า เจ้าอาวาสวัดนั่นน่ะ มันบ่ได้อบรมสั่งสอนอุบาสกอุบาสิกา ผู้เข้าไปฝึกหัดปฏิบัตินำ แม่นบ่เอา หัวหน้าเป็นแนวใดลูกน้องก็เป็นคือกันนั่นแหละ อุปนิสัยแนวใดก็ได้แนวนั้นแหละ นั่นแหละ คบกับใครย่อมเป็นเหมือนดุจดังบุคคลผู้เป็นเช่นนั้นแหละ อีหลีเด้ แม่นบ่ล่ะ อยู่นี่ถ้าบ่ได้นิสัยเฮาก็ไล่หนีโลดเด้ เวลาทำหยังก็ซ่างก็ทำจริงๆ เวลาคือให้อันใดมาฮู้ว่าอันใดควรอันใดบ่ควรเด้ แต่คนที่มาทางอื่น เฮาให้โอกาสอยู่เทื่อหนึ่งสองเทื่อ แต่ก็ฉลาดนี่ล่ะ เอ้ย เบิ่งเขาคือเงียบแท้เนาะ ถ้าผู้อันมาก็สังเกตเบิ่งผู้เขาอยู่ก่อนตั๊ว บ่แม่นลุกย่างพุ้นลุกย่างพี้คือบักอันนั้น เป็นได้สองเทื่อ กลางคืนมาก็จักฟุกฟุกฟิกฟิกไปพุ้น กลางเช้ามาก็ฟึดฟึดฟัดฟัด เดี๋ยวก็ไล่พุ้นตั๊ว จั่งซั้นแหล้ว คือสองเทื่อ เทื่อที่สามก็ให้ไป บ่เบิ่งหมู่บ่ บ่ตก บ่เบิ่งบ่ เขาคือตุ้มงุบตุ้มงิบอยู่ของไผของมันแท้เนาะ จั่งซั้นแหละ ผู้มีถวายจังหันจังหยังก็เฮ็ดไป ผู้ส่งเอาล้อมาไว้ก็เอา นั่น ผู้ขนขึ้นครัวก็ขนขึ้นไปตั๊ว อันนี้ก็ย่างโวโวเวเวอยู่ผู้เดียว ผู้คุยก็คุยบ่ได้เด้ ให้โอกาสอยู่ อันคุย ตั้งแต่กับว่าค่อยได้เลยเนาะ ซั่นเลย นั่นแหละ เบิ่งผู้เขาเจ้าอยู่ก่อนตั๊ว นั่นแหละ วัดใดก็ซ่าง คุยกันซึ่งกัน ดีบ่ดีเจ้าอาวาสน่ะชวนหมู่อันคุยเว้าพื้นคนซ้ำเนาะ เอามันแนวนั้น เอามันแนวนี้ไปเลยเด้ อันนั้นแหละมันบ่งบอกถึงว่าผู้นำมันเองบ่มีศีลบ่มีธรรม ผู้นำบ่มีศีล ผู้นำบ่มีธรรมเด้นั่นน่ะ บ่ซั้นก็เจริญคนเข้าเป็นร้อยเป็นพันคือเฮาหั่นตั๊วเนาะ อันนั้น โอ้ย มีแต่ผีกับผีอยู่นำกัน จั่งซั้นแหล้ว มันสิเอาอีหยังไปเนาะ จั่งว่าเว้าความต่างๆ ให้ฟังว่าที่มาเป็นหยังวัดวาอารามหม่องเขาเจ้าคือเจริญ คือรุ่งเรือง คนก็หลาย คนก็หลาย แล้วคนหลายๆ นี่เขาเจ้าคืออยู่นำกันได้ เห็นบ่ เพราะเขาเจ้าเฮ็ดสิ่งเดียวกัน ก็ขึ้นอยู่กับผู้เป็นหัวหน้าแนะนำให้ เบิ่งเด้อ เบิ่งผู้รุ่นพี่เขามาก่อนเฮ็ดจั่งใด บ่แม่นมาสิเวกๆ วากๆ อยู่เฉพาะตนเอง อุปนิสัยเก่าอันในบ้านจะเอามา ให้มาฝึก ให้มาละ ละหยัง ละความเห็นแก่โตนั่นแหละ สิไปละหยัง นั่นแล้ว จั่งซี้แหละ จั่งว่า พวกมาทีหลังก็เบิ่งผู้เขาอยู่ก่อน บ่แม่นสัตว์มาแต่อันเก่าเจ้าของเนาะ ติดอุปนิสัยเก่าๆ ที่เคยเฮ็ดมา ถ้าเฮาด่าก็ถ้าว่าเครียดเด้ ที่จริงมันบ่ได้ด่าเด้เนาะ ถ้ามันตีคือตีโดยเมตตาน่ะ คือพ่อแม่ตีลูกนั่นแหละ เขาบ่ได้ซังเด้ เขาตีนั่นน่ะ แม่นบ่ล่ะ ใครตัวบ่ฆ่าโดยกรุณา ตีโดยเมตตา ฆ่าโดยกรุณาเด้ ลักษณะนั่นแหละ ผู้ใดมาทีหลังจั่งซี้ ให้เบิ่งผู้เขาเจ้าอยู่ก่อนเด้อ เบิ่งสังเกตซะก่อน บ่แม่นมาแต่เว้าเวงๆ วางๆ มาโลด มาหยอกกัน คิดอยากรับโทรศัพท์ คิดอยากโทรโทรศัพท์ คิดอยากเว้าหยังก็เว้าจั่งซี้ อย่ามาหาเฮ็ด บ่ซั้นก็บ่ต้องมา ยากหยังวะ เนาะ นั่นแหละ บ่ต้องมา ถ้ามาลักษณะนั้น กับผู้ใดที่ว่าเจ้าของรู้ดีแล้ว บรรลุแล้ว อย่ามาเด้ เพราะว่าเฮาบ่รู้หยัง ประเภทนั้นคือสิมาบวชจั่งซี้แหละ มาฮอดแต่สอนหมู่ มาตั้งแต่ขึ้นรถบ้านเจ้าของพุ้น มาฮอดไปเที่ยวสอนหมู่อยู่ว่าซั่น โอ้ย มันเป็นโรคประสาทอันนั้น เดี๋ยวเบิ่งอันผู้สอนเขา ผู้ถืกสอนมันนั่งเฉยอยู่ เขาเบิ่งลมเขาเนาะ ทั้งนั้นสอนเขาอยู่ว่าซั่น โอ้ย ห่าเอ้ย บ่ได้บวชซ้ำ ไปละ เพราะว่าบ่มีผู้ฟัง บ่วงวิปริต จั่งซั้นแหล้ว ครับ ก็บอกไว้ก่อน ถ้าผู้ใดดีแล้วอย่ามาเด้ นั่นแหละ แต่ว่าเจ้าของบรรลุนั่น รู้จักนั่น รู้จักนี่แล้ว บ่ต้องมา อยู่แต่เจ้าของโลด หมู่สิปวดหัว อยู่นำหมู่บ่ได้ นั่นแหละ แต่ว่าเบิ่งรุ่นเก่าๆ เบิ่งรุ่นพี่ หมู่ภิกษุสงฆ์ก็เบิ่งรุ่นพี่ คนที่มาใหม่ก็เบิ่งรุ่นผู้อยู่ก่อนนั่นแหละ รุ่นพี่นั่นแหละ เขาเจ้าคือเงียบแท้ มันสิเว้าแต่กูนี่บ่ นี่ก็สิบ่คิดบ่เนาะ ถ้าหลวงพ่อได้วากใส่นั่นน่ะ แสดงว่าเพิ่นฮักแล้วเด้นั่น จั่งบอกเนาะ ถ้าเพิ่นซังนี่ฆ่าเลยเด้ นั่นแหละสิ ไล่หนีเลยเด้ นั่นแหละฆ่า ไล่หนีเลย บ่แม่นฆ่าปาดคอดอก ไล่หนีนี่ เจ้าบ่มีโอกาสได้มาฟังแบบนี้ หรือเจ้าไปหาหม่องอื่นโลดก็ได้ แล้วแต่ คือหม่องนี้มันบ่ดีแล้วล่ะ ไปหม่องอื่นนะ ความหมายเฮา นั่นแหละ หลายอย่างที่คนบ่ทันได้เข้าใจตัวเอง คือพวกรู้หลายๆ นี่รู้แต่ผู้อื่นเนาะ หังบ่รู้เจ้าของเด้ เอาแต่ความรู้จำนั่นแหละ มาเว้าให้ฟัง แต่มันญาติธรรมมาก็คือกัน ผู้ใดเว้าเก่ง เฮาปล่อยให้เว้าเด้ อ๋อ อยู่หั่นแหละ อยู่หั่นแหละ ดี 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 ดีแล้วเด้ นั่นแหละ เอา สมาทาน